여러분, 경남 청원에는 입구에서부터 고급미 한가득 풍기는 야들야들 갈비 맛집이 있는데 대부분이 음자석이라 프라이빗한 가족의식 장소로도 딱 좋은 데다. 에피타이저 유크부터 따끈따끈한 맑은 탕에 정갈하고 고급진 한상 차림과 색깔 좋은 고기까지 완벽해요. 고기는 직원들이 먹기 좋게 구워주시는데 추천해주신 조합대로 한 입 딱 먹자마자 입에서 사르르 녹아 없어지더라고요. 호식 빅면에 된장찌개까지 가릴 거 없이 다 맛있고 마무리로 몸에 좋은 케일 주스까지 내주는 창원에서 제일 완벽한 고깃집 상남동 부자은하. 여러분도 다녀와 보세요.